기침, 가래, 그다음 감기 기운이 있을 때 무를 드시는데, 이때 꿀, 무 즙의 형태로 꿀과 같이 드시면 이 꿀에 항염증 효능이 더해져서 기침, 가래, 소화불량 이럴 때 훨씬 더 큰 도움이 됩니다. 이 무에 함유되어 있는 시니그린이라는 성분이 또 이 호흡기의 염증을 가라앉혀주는 성분이 있는데요. 꿀의 항염 성분과 함께 시너지를 낼 수 있으니까 이렇게 호흡기가 건조하면서 기침을 하고 가래가 잘 뱉어지지 않을 때 무에 있는 이 시니그린이라는 성분과 무가 폐 점막에서 점액을 더 생산해서 이 가래를 묽게 만들어서 체외로 배출할 수 있게 해주는 이런 효능이 있습니다. 그래서 이 무와 꿀을 무꿀즙으로 해서 드시는데요.